นำมาเนี่ย ไหว้พระขอพรเพิ่นก่อนพี่น้องเอ้ย สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธบูชา ธัมมบูชา คุณพระศรีรัตนตรัย คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณบิดามารดา คุณครูบาอาจารย์ สาธุ สาธุเด้อ บัดนี้แม่นางผมหอมก็ดี คุณครูบาอาจารย์อยู่นี่ก็ดี กุมารน้อยก็ดี มื้อนี้ พอสิได้สรุปเลขเด้ ขอให้เข้าให้ปังๆ เด้อ เอฟซีเพิ่นรอ ครับ สวัสดีครับ วันนี้ โอ้ สวัสดีครับผม เอฟซีสู่ผู้สู่คนเด้อ มื้อนี้ก็ได้มาสรุปให้เบิ่ง ครับ เรื่องราวมันเป็นจั่งใดแน่ หลังตั้งแต่ออกคลิปไปก็ว่าแม่นอันนี้เติบพุ้นล่ะ ตั้งแต่ว่ามันหั้นก็จักสิว่าจั่งใดเนาะ เป็นนำโชคนำดวงของเฮา โชควาสนาดวงชะตา ว่าจั่งใด คุณครูบาอาจารย์เพิ่นสิโปรดสิผายอยู่แล้ววะ งวดนี้ ข้ามันเข้าปังๆ จักเทื่อเบิ่งเด้อ อ้าว เป็นจั่งใดแน่คันครับ อำคนว่าจั่งใดแน่ เจ๊ก็สรุปเลขให้เอฟซีครับ รวมทั้งให้น้องบิ๊กที่นั่งขอกุมารไข่นำ อ๋อ เลขแม่นางผมหอมนำก่อน ครับ ถ้าก่อนมีความฝันหยังก่อนเสริมลงไป ตาพัดที่ออกคลิปของแม่นางผมหอมไปน่ะ ฝันก็ฝันแปลกๆ พี่น้องเอ้ย ฝันว่าเลือดออกหัว ออกทั้งหลังนี่ล่ะ ตั้งแต่ว่าเจ้าของน่ะบ่เห็นดอก มีคนอื่นเขาเห็นเขาท้วงว่าเลข ไอ้ว่า พอเลือด หัวเจ้าคือยังเลือดออกหั่นนะ อันนี้เฮาผัดเอามือข้างขวานี่ล่ะมาลูบ มาลูบออกจั่งซี้ มันผัดเห็นเลือดอีหลีติดมือแหม ก็เห็นเลือดติดมืออีหลี ก็บ่ได้ว่าตีว่าเลขดอก ก็ว่า เอ๊ะ เลือดติดมือ โดยมากเจ้าของเคยฝันว่าถ้าเลือดติดเลือดหยังนี่มันสิได้นะ เงินแหม คิดว่าเลขมันสิเข้าแล้วนะ ผมว่ามันสิเข้า บาดนี้ไอ้เรื่องเข้านี่มันจักมันสิเข้าของผู้ใดบาดนี้ แม่นบ่ล่ะ แต่ว่าเลขนี่มันใกล้เคียงกัน คือกันเบิดบาดนี้ เทิงเลขเฮาฝันครั้งแรก เทิงเลขแม่นางผมหอม เทิงเลขของน้องดุกดิก มันก็มาคล้ายๆ กันเบิด มันมาแต้มส่ำกันเบิดเอาโลดนะ มันมาไล่ๆ กันแบบไหน พ่อออกคลิปแรกเนาะ เอาคลิปแรกก่อนที่พ่อออก วันนี้สรุป เนี่ยครับ คลิปแรกที่นอนฝันไอ้ว่าได้ฆ่าไก่เนาะ เนี่ย ที่ได้ว่าฆ่าไก่เนี่ย เอาเด้อ บาดนี้ชัดบ่ พ่อว่างของเขาอะ ว่างนี่ติ แม่นๆ เออ ก็คือ เนี่ย นี่คลิปแรกที่ออกไป 907 นี่ อันนี้ 97 07 0 90 แม่นบ่ครับ นี่ชุดเนี่ย วางออกไปเนี่ย ตอนหลังวางออกไปเนี่ยบ่ฝันเด้ ตัวนี้บ่ได้ฝันเกี่ยว บ่ จนกระทั่งไปเรื่องของแม่นางผมหอมแม่นบ่ล่ะ ครับ ไปถ่ายทำ ไปอันนี้ของแม่นางผมหอมมากอะ ของจะมาฝันว่าเลือดออกจากหัวเจ้าของ นี่คือคลิปตัวเนี่ย เฮาออกไปนาทีแรก คือหมวดนั่นแหละ แต่ละเทื่อเนาะแม่นบ่ล่ะ บ่เคยฝันซ้ำ บ่เคยฝันซ้ำ มีฝันซ้ำงวดนี้ก็คือแปลก ก็ว่ามาออกคลิปแม่นางผมหอม นั่นล่ะ ว่าเลือดออกจากหัวเจ้าของนี่ ได้เอามือลูบจั่งซี้ บัดมาเบิ่งบัด โอ้ เป็นเลือดพะนะ ก็นี่ล่ะ อันนี้คือคลิปแรกนะครับ ที่ ครับ มาถ่าย นี่คลิปแรกครับ คลิปแรก มันก็บ่ฮู้ว่ามันสิเข้าคลิปนี้ หรือว่ามันสิเข้าตัวไหน ให้พี่น้องพิจารณาเอา ให้เอฟซีพิจารณาเอาเด้อว่าเลขนี่มันคล้ายๆ กันเด้ บัดนี้ เอา เดี๋ยวสิเทียบให้เบิ่งบัดนี้ เดี๋ยวสิยกเทียบให้เบิ่งแต่ละครั้งแต่ละคราว ว่ามันมาจั่งไหน อันนี้ต่อไปก็เป็นคลิปของแม่นางผมหอมเนาะ เออ อันนี้คลิปแม่นางผมหอม ใช่ละ อันนี้ก็นี่เป็นแนว นี่แนวทางของคลิปแม่นางผมหอมนี่ละ หลังออกคลิปตัวนี้ไปเนี่ย หลังออกคลิปตัวนี้ไปเนี่ย ว่าเลือดติดหัวเจ้าของเนี่ย นี่ล่ะ มันก็แปลกเด้เนาะ แม่นบ่ล่ะ ครับ ครับ บัดนี้ก็เลขนี่มันก็มีจั่งซี้อะ 461 961 อันนี้คือเปลี่ยนหลักร้อยให้นี่ ตัวนี้ มันสิมาจังซี่ อันนี้วงเล็บไว้ให้ตะโดนแล้วเนาะนี่เนาะ ตั้งแต่ที่แรกเนาะ 60 กับ 61 แถวนี้เป็นแถวโตเต็งนี่ คือมันอยู่ในชุดนี้ อันนี้เป็นแถว แถวนี้เป็นแถวกัน กันมาจากนี่แหละครับ เนี่ย ก็เคยบอกจังซี่เนาะ ตะพัดไหนเนาะ แยกให้เนาะ เออ แยกว่าแถวนี้แถวกัน แถวนี้แถวเป็นตัวเต็ง คือแถวชุดนี้ เนี่ย แม่นบ่ล่ะ ที่เว้าให้ฟัง บัดนี้ มาเทียบกันกับตัวนี้มันก็มีแต้มเดียวกัน ก็ซ้ำตัวเดียวกันอยู่แล้ว แม่นบ่ อันนี้ก็ 97 อันนี้ก็ 96 แม่นบ่ล่ะ อันนี้ก็ 07 90 กับ 60 มันก็ตัวเดียวกันอีก แม่นบ่นี่ ตัวนี้เนาะ แต่ว่าวิ่งเก้าเนี่ย มันเด่นอยู่ที่เก้า เนี่ย 90 ก็คือตัวนี้ ตัวนี้มันก็ตีลังกา แม่นบ่ล่ะ ครับ นี่เป็นที่มาของแม่นางผมหอมครับ ของ อันนี้เลขฝัน อันนี้เลขแม่นางผมหอมที่ไปเอามา ครับ บัดนี้เลขของน้องดุกดิกมาจากไหนบัดนี้ เลขของน้องดุกดิกเนี่ย ที่นั่งมื้อนั้นเนาะ ที่นั่งมื้อนั้นได้ ใช่ บัดนี้มันก็หนีบ่ไกลกันในบัดนี้ของน้องดุกดิกก็ดี ครับ เดี๋ยวเด้อพี่น้องเอ้ย มันอยู่ในนี่ล่ะ น้องดุกดิก ที่น้องดุกดิกนั่งมื้อนั้น มันได้อีหยังวะ 153 กับ 61 ติ 153 กับ 61 นะ อยู่หัวไหน เล่มนั้นเนาะ เล่มนี้แล้ววะ เล่มนี้ล่ะคือ เดี๋ยว พอที่เปิดเบิ่ง ค่อยๆ ไล่เบิ่ง ครับ เออ นี่ เนี่ยครับ เนี่ย บัดนี้ของน้องดุกดิกมันก็มา ผันมาจังซี่ มันก็มาติด 61 คือกันกับวังหันเนาะ กับแม่นางผมหอมเนาะ แม่นบ่ อันนี้มันเป็น 15 153 อันนี้ 61 เนี่ย ของน้องดุกดิก เลขมันบ่หนีไกลกัน มันวนอยู่นำกันเบิด แต่บ่ฮู้ว่าสิเข้า 61 หรือสิเข้า 60 เท่านั้นบัดนี้ ถ้าว่าไปทางหกแม่นบ่ล่ะ ถ้าว่าไปทางเก้าสิ 91 หรือ 90 บัดนี้ แม่นบ่ล่ะ ถ้าไปทางไก่น่ะ ต้องติดเลขเก้าแท้ 100 เปอร์เซ็นต์ เหยียด ต้องติดเป็นเก้าเลยล่ะ ถ้าบ่ 91 ก็ 90 ล่ะ มันสิไปจังซั่นแม่นบ่ล่ะ ถ้าว่ามาว่าเลือดติดหัวจังซี่ ต้องมาทางหก หัวหกหัวห้าแม่นบ่ สิมา 61 51 จังซี่เลยล่ะ แม่นบ่ล่ะ เนี่ย เอามือเฮาเอามือลูบจังซี่ เลือดติดออกมานี่แม่นบ่ล่ะ เนี่ยล่ะบัดนี้ เพราะว่าแม่นางผมหอมเพิ่นก็มี 61 961 ของแม่นางผมหอม 961 461 เพราะแต่ว่าวางคลิปของแม่นางผมหอมออกไปนี่มันเลือดติดหัวนะ เดี๋ยวเนี่ย มันมีใครไหมครับ นี่แหละ มันก็เลยกลายเป็นจังซี่แหละครับ ก็เป็นอย่างนั้นมันเป็นใจเลยครับ มันเป็นใจ ครับ โอ้ บ่น่าละ ก็ให้เอฟซีพิจารณาเบิ่งว่ามันสิไปเข้าตัวไหน ผมก็สันนิษฐานลำบากเลยเลขงวดนี้ เพราะว่าไปเอามาสองหม่อง เอ้ย เอามาหม่องหนึ่งกับเจ้าของมานอนฝัน อันนี้ให้ลูกนั่ง มันก็ผันเทียบออกมาจังซี่ มันก็เลยมาเป็นจังซี่ ก็ผมก็พยายามดิ้นรนหามาให้เอฟซี มาฝากเอฟซี เนี่ยล่ะ อยากให้ได้ อยากให้อันนี้ ให้มีโชค มีหมานนำกัน กับเอฟซีสู่ผู้สู่คน ให้พิจารณาเอาเลขความฝัน หรือว่าสิปะมาเกี่ยวทางนางผมหอม แต่ว่านางผมหอมกับน้องดุกดิกนั่งนี่ สิมาคล้ายกัน สิมาตัวเดียวกันก็ว่าได้เนาะ แม่นบ่ คือตัว 61 นี่ ของแม่นางผมหอมนี่ อันนี้น้องดุกดิกนั่งอยู่นี่แม่นบ่นี่ นั่งอยู่นี่เด้เนาะ มื้อนั้นเนาะ นั่งคลิปนั่นอยู่นี่ ที่นั่งน่ะ ถ้าผู้ใดได้เบิ่งได้เห็นได้ฮู้ก็ลองเบิ่งเด้อพี่น้องเอ้ย คลิปอันนี้ มื้อนี้วันที่เท่าไหร่แล้วนี่ วันที่ 14 แล้วเนาะ 14 พฤศจิกา 15 16 วันอาทิตย์ เลขออกวันอาทิตย์เนาะ มื้อนี้วันศุกร์ นั่นล่ะ จังไหนก็ฝากไว้ ให้ติดตามไว้ เพราะว่าเลขหมู่นี้มันชอบมาแปลกๆ บัดนี้ก็บ่หนีจากเลขโตที่ปล่อยไปงวดก่อนเนาะ แม่นบ่ งวดก่อนปล่อยไป 779 ติ 779 เลขสามตัวแล้วก็ 89 เนาะ แล้วก็ 87 แม่นบ่ บัดนี้ก็บ่หนี 78 79 อีกคือเก่าเนาะ แม่นบ่ ที่ผมปล่อยออกไปงวดนี้เนาะ ก็ยังติด 79 อีก คือ 907 เฮาไปตัดเฮาก็ได้เล่น 79 อีก เลขบ่หนีไกลดอก อยู่ส่ำนี้แหละ ผมว่า มันแปลกบ่กันนะ เพราะมันว่านั่งอยู่คนละหม่องแท้ๆ มันยังมาคือกันเบิดน่ะเนาะ เลขมันตรงกันเนาะ เลขมันมาตรงกันเด้ในงวดนี้ เลขมันตรงกัน เลขของแม่นางผมหอมนี่ ดุกดิกบ่ได้ไปนำเด้นี่ ดุกดิกบ่ฮู้เรื่องเด้นี่ เพราะว่าไปเอามาจากขอนแก่นพุ้น แล้วมานั่งอยู่นี่ก็มื้อนั้นก็ยังเข้ามาแบบนี้ แต่ว่าก็เสียดายของน้องดุกดิกมันออกเลขลาวไปมื้อวันเสาร์อ่ะ เอ้ย วันพุธอ่ะ มันออกไป 6151 เนี่ย ของน้องดุกดิกมันชอบไปจังซี่น่ะ แปลก มื้อนี้ก็เหลือแต่ของพวกเฮา ดีตั้งแต่ว่ามันไปทางเลขใหญ่คือของแม่นางผมหอมนำเท่านั้น ชุดนี้ โอ้ พื้นทางพวกทางอันนี้ มื้อนั้น ทางเอฟซีมันก็จ้องเห็นว่าเบิ่งคลิปอำพลว่าเลขน้องดุกดิกนั่งอ่ะ 61 เอ้ย 153 มันก็ยังเอาไปตัดเล่นหวยลาว มันก็ยังซื้อถืกซ้ำ มันก็ยังโทรมาบอกกันเจ้าซะอยู่ ว่า โอ้ย จักสิว่าจังไหน นี่ล่ะคือการเสี่ยงโชค อันนี้ของน้องดุกดิก อันนี้ก็คือของแม่นางผมหอม มันก็บ่หนีไกลกัน ก็ผมสิว่านี่ เนี่ย แม่นางผมหอม ของแม่นางผมหอมก็ 61 ติด 61 แปลกบ่อำพลว่า ครับ มาคล้ายๆกันเบิดเด้เนาะ บ่หนีจากกันเลยเนาะ ในชุดนี้ มีอันไหนอีกแน่บัดนี้ มีแค่นี้ก็เนาะ มีแค่นี้ติ ใส่พอไว้ก่อนเอฟซีเอา โอ้ อ้าว บัดนี้ โอ้ สาธุเด้อ บัดนี้เอฟซีเอ้ย สู่ผู้สู่คน สวัสดีเด้อ สู่ผู้สู่คน ขอให้โชคให้หมาน ขอให้มีดวงมีหยัง บัดนี้ใกล้สิเข้าปีใหม่แล้วเด้อ เฮ็ดอันไหนก็ขอให้ได้อันนั้น สมความมุ่งมาดปรารถนา ท้ายสุดนี้ก็ดี สาธุเด้อ บัดนี้ขอฝากฝังไว้ เพื่อช่องได้เกิดขึ้นใหม่ ช่องของพ่อนี่ล่ะ เดี๋ยวสิได้ฝากชื่อช่องไปกับอำพลนั่นล่ะต่อไป ครับ ขอให้เอฟซีพิจารณานำแหน่ ว่านี่